নমস্কার গিরিগিথানি, কৃষ্ণকান্ত বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। আজি জন্মর দিনে আমি যতিহান পারুরি আটুরিগা যেপেই যেপেই, বারো যত আমার গিরিগিথানি আহি আছি, যেতারাং জন্মর যদি কোনো ভিডিও থাইয়া থাইলে আমি নিউজে আপডেট করে দাঙাই, ওটা আমারে হোয়াটসঅ্যাপ নম্বর যেগদে নাই তো দিয়া পাঠা দিও। জন্মর দিনে খানি খানি জাগা আটিয়া মি মেহেরপুর লয়াত এবাকা ভগতপুর গাঙে আহাসু, যেপেই গাঙর মানু হাবিয়েতি লইয়া তানুর এ গাঙর জন্মগ হংকরাত থেঙসি, নিয়াম পারা হব্বা করে একদম ফার্স্ট ক্লাস করে হংকরেসি। গেলগা মারিও আকরুম ভিজিট করেছিলু আগো, এ জাগাহানাত। নিয়াম পারা হাব্বি গাঙর তাই তিলইয়া। এবাকা চা পাররাই গিরিগিথানি, তানু এবাকা গোবাটির ফুল যেতা আছে, ওতা এবাকা তানু লাগা দেনাত থেঙসি, একদম হাবিয়ে তিলইয়া। আনতে জন্ম ইলতা এমন এহান ফেস্টিভ্যাল আহান আমার সমাজর কা বুলিয়া, এদিনে যেতা ফিরাল কুপানি অর, ফিরাল উতা হাব্বি খুলিয়া আনিয়া, উগলো জন্মগ হংকরানি অর, এপেই প্রভুরে আনিয়া আরতি বারতি করিয়া প্রভুর চরণে ফাগুয়া যেতা মানে হোলি যেতা উতা কাত করানি অর, কাত করানির পিছেদে আহের কালিত্ত পুরি হোলি খেলানি, মানে পইলা আজি দৌয়ে খেলতারা দিনহান। দৌরে হোলি খেলুইতারা, আজি আরতি করতাই, এইরূপ কাত করতাই, এহানেই আমার সংস্কৃতিহান, নিয়ামপারা হবা আমার সংস্কৃতি এহান। প্রত্যেক গাঙে গাঙে, প্রত্যেক লয়াত লয়াত, চাহে হুকাঙয়াও থাক, চাহে 10গোয়া ফ্যামিলি থাইয়াও থাক, তানু নিজেই হংকরতারা এসাদে জন্ম আগ হংকরি আমার এই সংস্কৃতি কালচার এহান তানু বজায় থসি। মি এবাকা অন্য জাগাতেও জানার চেষ্টা করৌরি। চেইক, কুম্পেই কিসাদে করতারা, লগে থাদিবাং, ভিডিওগো চেইবাং, আর পিছেদে ভিডিওগো হবা পেলে লাইক করে দিবাং, আমার বিএমটিভির যেগো ইউটিউব চ্যানেল এগো সাবস্ক্রাইব করে দিবাং। হাব্বিরে ধন্যবাদ, এপেই যেতা গাঙর মানু হাব্বিয়ে তিলইয়া যে জন্মগ হংকরাত থেঙসি, যেহান ভিউহান ফাটাফাটি মুঙে যেগো গিরিগিথানি মোর পিঠিত যেগো আছে গুলদে মালঠেপগো, ভগতপুরর মেইন মালঠেপগো, লগে তার পহরি আগো আছে, ভিউহান একদম জবরদস্ত। উহানর মুঙেই সড়কগর কাদাতেই হব্বা জাগাহান আছে, যে জাগাহানাত এ জন্মগ হাব্বিয়ে তিলইয়া গাঙর যেতা গাউরা পেই, যেতা বুজন যেতা আছি, হাব্বিয়ে তিলইয়া যেতা হুকাং গাঙ শৌ আইয়া পাংকরানিকা বুলিয়া বা চানাকা বুলিয়া আহেদেসি। আনতে গিরিগিথানি, মি এবাকা আরাক আকপেই যিতৌগা, লগে থাইবা। এবাকা গিরিগিথানি এহান ইলতাই হিঙ্গারি, পূর্ব সিঙ্গারি, যেপেই নিয়ামপারা বেশেপ করে হব্বা করে হংকরেসি গিরিগিথানি গাছিয়ে, কাকা গাছি, দাদা গাছি, এপেই বিয়ান্ত যুগত ইয়া কালি রাতিত্ত হৌপন দেখতারাগো কিসাদে জন্মগ হবা করে হংকরতাঙাই বুলিয়া। এপেই সনলো হবা করে ইয়ে করেসি লগে বারো, এপেই হব্বা করে পাতা, ফুলর পাতা কিতা উতা এপেই লটকানি অসে। তলহান হব্বা করে লেপেসি। এতা হাব্বি কিন্তু গিরিগিথানি লেপা, তাও হাব্বি আমার দাদা গাছিয়ে, কাকা গাছিয়ে করেসিতা। কোনো ইমা ইন্দলর এপেই কোনো সহযোগিতাতে নেই পাউরি, না কিতা কাকা? হাই। বারো লগে পাংকরেকুরা গিরিগিথানি আছে। এবাকা হাবি কমসি নিঙল শৌ আইয়া পাংকরেসি। লগে বারো বেদে বুন্দা কেগি, বুন্দা কেগি হংকরিয়া থসি। এ বুন্দা তাইলতাই। এতা যেমন যেবাকা জি লাগিতাই, ওবাকা এ বুন্দাতা লাগা লাগা দিতাইতা। ভিউহান বুলতে জবরদস্ত, পিঠিয়ে দেহান ইলতাই পূর্ব সিঙ্গারির গাংহান, তানুর মুঙর লপুকগত এহান করতারাহান। মুঙেদে বারো, উ বেদে বারো খাটল রেংতি জাগাহান, বুদুরাইল কিতা কিতি। আনতে নিয়ামপারা হারৌ লাগের জন্মর আজিকার এদিনে এসাদে গাং গাং ভিজিট করিয়া আমি প্রত্যেক লয়াতো জানা মনাউরি, বাট কিতা করতাং নুয়ারিয়ার, সিচুয়েশনে নার বা সময়ে আমি কভার করে নুয়ারিয়ার, ভবিষ্যতে অন্য কোথাও আমি করতাঙাইগা। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা, বারো প্লেটিনামর যত প্রকার অলংকার আছে, ওতা হাব্বি এপেই বানায়া করে। বিআইএস 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ওতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে উতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজিয়ার কাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। জর্মগর মা আরতি দিতে বিক্রমপুর লয়ার বিহারা গাঙর এ হুকাং দৃশ্যহান গিরিগিথানি চাদিক। শিলচরে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমর জন্মর দিনে জন্মগর মা আরতি দিতে হুকাং দৃশ্যহান গিরিগিথানি চাদিক। গিরিগিথানি, এ জন্মর কাভারেজহান কিনে পেইলাং, মোরে বাগিবাং। সাদে প্রত্যেক বছর আমি মনাসি, মনেয়ার কিন্তু আমার নিজস্ব কাম থায়া আমি বাহিরর অন্য লয়াদে যানা নুয়ারিয়ার, নিয়ামপারা দুঃখিত। আমি মনেয়ার আমি প্রত্যেক লয়াত গিয়া কি খুরুম আমি গিয়া চানা বা এসাদে আমার কুমের দিনে আস্তা আমার বিএমটিভির যেতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর যেতা দর্শক আছে, ঔ দর্শক উতারে এতা হাব্বি দোহানি। হান্তে ভবিষ্যতে আমি করতাঙাই, দিন আহের গিরিগিথানি, বর দিক যাহাতে আমার বিএমটিভিগো আরাকউ চাংখল অক, ডাঙর অক, ডাঙর অইলে আমি করতাঙাই, আমি হব্বা করে সম্বল অইক, আমি হব্বা অয়া চলিক। আমার বিএমটিভির এ কাভারেজহান কিনে পেইলাং আমারে কমেন্টে বাগিবাং, ভিডিওগো লাইক করবাং যদি হবা পেইলে। এর পিছেদে এগো আমার সাবস্ক্রাইব করে দিবাং আমার যেগো ইউটিউব চ্যানেল এগো হান, যদি এ পৌহান যদি আমার ফেসবুকে দেখলে, ফেসবুক বিএমটিভি পেজহান লাইক করে দিবাং, ফলো করে দিবাং, ঠিক আছে? ঔহান অইলে আমি নিয়ামপারা হারৌ অইতাঙাই। আমি কৃষ্ণকান্ত সিংহ বারো হাব্বিরাংতো বিদায় চাউরি আজিকার এ জন্মর এপিসোডে। এবাকা আমি ভিক্ষা মাঙানির এপিসোডহান আমি করতাঙাই, ঔহান তরাক করেই আমি আনতাঙাই বিএমটিভির এ ইউটিউব চ্যানেল এগত। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।